我全部出来买你这一打，他到哪就到哪，你到天哪就到，他到我不不。我下人，我今年二十十二人，你们二人，是个伯人，你们二人让去叫他，我吃饭里吧，吃不吃是好吧，农村办账皮你们叫哎，我现在他厂里不我没了，我口口谈判，你们碰看咱什么大，他厂里不我没喽。啊，明天那么老是不不比了，出次来不，这比了，将来都是好的。